हम ঠান্ডা পানি से অনেক চান করেছি, बहुत ঠান্ডা পানি डाले हैं আর আমাকে ঠান্ডা লেগে গেছে। আর কার কার আমার মতো গলাতে ব্যথা করছে। ठंडा गर्म में तो खाना अच्छा है। लाल चाह खाने से লিভার ভালো থাকে, তাই জন্য সবাইকে লাল চা খাওয়া উচিত। এবার তো एकदम उठते इच्छा करे ना, क्या बोलूँगा। ये हुआ बात। अभी रात अभी 10:10 हुआ है। हम अभी चा खाबो।